일단 사과의 말씀 드리고 싶습니다. 저희 첫째 언니가 갑자기? 너무 유튜브에 소홀해진 관계로 유튜브 편집을 안 하고 촬영도 사실은 안 했습니다. 우리 미준호 씨는 가끔 짧은 영상이라도 올리는 게 좋다고 하셨지만 스스로도 하지 않으셨습니다. 한 말씀 해주시죠! 너! 한 말씀 해주셨군요. 그게 뭐야? 한 말씀이었습니다. 아이튼 네, 갑자기 내리고 있는데요. 자 2탄! 바로 이것 은희스 키친에서. 네, 2탄. 와, 맛있겠다. 잘 나온다. 와. 주문하시죠? 와. 이 가을 냄새가 물씬 나는, 네, 드디어 커피를 내리시는군요. 영상에서. 좋은 냄새. 진짜 커피 향이 진짜 좋다. 와, 몽글몽글해요. 맛있게 보이지, 맛있게. 그러나 깔끔한 분위긴 하지만 써. 물 내리기를 멈췄다. 마지막 또 한 번만 할 거예요. 마지막 쫙. 요즘에 일요일날은 정말 요즘에 바쁘게 카페 일을 하고 있어요. 하루 종일 계속 내리고 있어 지금. 하루 종일. 이런 거 지금 또 2개 정도 만들어주고 있어. 그래가지고 이렇게 한 번에 많이 만들어야 돼. 너 끝까지 핸드 드립을 고집하시는 미준호 씨. 그래서 와, 완성인가요? 완성이네요.
좀 마셔볼까요? 진하고 냄새가 너무 좋아요. 아주 역시 엘가 제품. 엘가 제품. 급하게 지금 촬영하게 된 그러게. 커피 내리기 영상. 갑자기 이대로는 굉장히 진한데 진한 거 좋아하시는 분들은 아주 좋아할 거예요. 이대로 드시나요? 너무 진할 것 같아. 오, 진해. 진하지만 맛. 자, 선아 씨 한마디 해주신 선아 씨도 한번 드셔보세요. 아주 기쁜 맛인데. 이게 로스팅 한지 한 이틀 정도 된 커피인데 이때부터가 굉장히 맛이 좋아져요. 그렇군요. 다들 한번 드시러 오세요. 바쁘지만 그래도 와주시면 감사하겠습니다. 와. 다음에 또 제대로 촬영할 때를 기다리면서 안녕.